전자레인지가 고장나서 수리기사님을 불렀는데 우리 집 전자레인지가 고장나서 AS 신청을 했어. 한참 동안 전자레인지를 점검했지만 결국 고치지 못했지. 수리기사님은 본인은 못 고치겠다고. 본인이 본사에 전화를 걸면 옆에서 막 화를 내달라고 하셨대. 처음엔 당황하셨는데 그래도 방법이 없으니 그냥 하셨대. 수리기사님이 본사에 난처한 상황이라고 상황 설명을 했고 결국 본사에서는 새 제품으로 교체해주기로 했어. 며칠 후 우리 집에 새 전자레인지가 도착했고 어머니와 나는 수리기사님에게 감사 인사를 전했어. 수리기사님은 어머니 진짜 배우 해도 되겠어요? 라고 농담도 하셨어. 작은 연극 덕분에 얻은 보상에 모두가 즐거워하며 가족 모임 때마다 얘기하며 즐거운 추억으로 간직하고 있지.